สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจา ปานัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามัจฉิงสุ ตัง คะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาภิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สะทัลลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒา สิทานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจเจนะ โสตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นักขัตตยักขภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ด้วยเดชานุภาพ คุณแห่งพระพุทธเจ้า ด้วยเดชานุภาพคุณแห่งพระสัทธรรมเจ้า ด้วยเดชานุภาพคุณแห่งพระสังฆเจ้า บทสาธยายมนต์โพชฌังคปริตร สักกัตถวา ทุนนมิตตัง อันศักดิ์สิทธิ์ด้วยจิตอันตั้งมั่น ข้าพเจ้าพร้อมด้วยคณะศรัทธาญาติโยมหญิงจายทุกท่านทุกคน แม่นว่าได้ทรงโรคาพยาธิอย่างหนักอย่างร้าย ทั้งภายนอกทั้งภายใน สรีระร่างกายหมอยุกหมอยาบ่หาย กิ๋นยาบ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทมนต์คาถาต่างๆ จงกำจัดโรคภัยไข้เจ็บ ตี้เกิดแก่ข้าพเจ้าและญาติโยมตังหลาย ตึงภายนอกภายใน หื้ออันตรธานสูญหาย มีสุขภาพกายใจ๋อันแข็งแรง มีความสุขกายสบายใจ๋ แม่นตนข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออกไก๋ใก้ ขอแคล้วคลาดจากภัยอันตรายต่างๆ อย่าได้มาก้ำมากาย ไปก็หื้อมีโจคมีชัย กลับมามีชัยชนะมีโจค หื้อมีสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท ขอญาติขอโยมจงจ๋ำเริญไปด้วยกิจก๋านงาน ก๋านค้าก๋านขาย จะค้าขายทิศไหนทิศใด ใต้เหนือตกออก ก๊าแม่นขายหมาน หื้อจ๋ำเริญในกิจก๋านงาน ในต๋ำแหน่งหน้าตี้ อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ข้าพเจ้าและญาติโยมทุกคนด้วยจิ่มเต๊อะ กรมอุตุได้ประกาศบอกประกาศตักเตือน ระยะนี้อากาศยังหนาวยังเย็นอยู่ เป๋นต้นว่าเจ๊านี้ยังหนาว แต่ต๋อนกลางวันก็เริ่มฮ้อนมา ทุกสิ่งทุกอย่างมีก๋านผันแปรเปลี่ยนแปลงอยู่ตลอดเวลา ต้องระมัดระวังสุขภาพ ทั้งตางก๋ายตางใจ๋ ปี้น้องญาติโยม 24 ชั่วโมง ตั้งแต่วาเถิงปัจจุบัน จีวิตเฮาทุกคนรอดมาได้ นับว่าบุญเสี้ยงยัง และต้องอยู่ต่อไปเพื่อพุทธศาสนา ท่านทั้งหลาย แต่ว่าฉันเจ๊าฉันเพลก็ไม่ไปไหน อยู่วัดจ๋นมืดจ๋นค่ำ ออกก๋ำลังก๋ายเรียบร้อย สรงน้ำ พักผ่อนตราบปัจจุบัน ในวันนี้เวลาประมาณ 9 โมงกว่าเล็กน้อย ก็จะไปร่วมบุญ งานยกช่อฟ้า ยกฉัตร ณ ตี้วัดศรีสว่าง พร้อมกับก๋านแสดงออกกตัญญูกตเวทิตาต่อต้านครูบาเจ้าจันทร์แก้ว ผู้ล่วงลับดับขันธ์ไป ลูกศิษย์ลูกหาจะได้ทำบุญอุทิศไปหาจิตวิญญาณของต้าน วันนี้ญาติโยม ต๋อนเมื่อคืนบึ้นเฮาปะกั๋นเนาะ ตี้วัดถาวรธรรม งานเข้ากรรมปฏิบัติธรรม ประมาณ 2 ทุ่มเน่อ ตุ๊ลุงจะไปปบปะกับญาติกับโยมต้านตังหลาย วันพูกปะกั๋นเมื่อคืนตี้บ้านตองกาย งานขาวดำเน่อ ประมาณ 2 ทุ่ม ชีวิตของคนเฮาเนี่ย มันก็ผ่านไป ผ่านไป โดยตี้เรียกกลับคืนมาตึงบ่ได้ ดังเวลาบ่าเดี่ยวเนี้ย เมื่อตะกี้อาตมาภาพ ได้นั่งไหว้พระสวดมนต์ ก็ผ่านมาแล้วเกือบ 20 นาที เอาคืนตึงบ่ได้ ผ่านไปก็หายไป ผ่านไปก็หายไป แต่ยังดีเฮายังมีลมหายใจ๋เข้าหายใจ๋ออก ทุกวินาทีตี้ผ่านมา ถ้าหากว่าแต่ละวินาทีนั้น ลมหายใจ๋หยุด ตึงเข้าตึงออกเมื่อใด เวลานั้นก็แสดงว่าเฮาจากโลกนี้ไปแล้ว ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ก็ขออย่าได้ตั้งตั๋วตั้งตนอยู่ในความประมาท เพื่อสร้างแต่คุณงามความดี แต่ว่าเมื่อวันเปิ้นมาทำบุญ เนื่องในวันคล้ายวันเกิด และตานมหาเทวบุตรเทวดาเจ้ากรรมนายเวร คุณโยมเปิ้นก็ได้อู้ได้จ๋าว่า หลวงป้อไปเตสน์อยู่ก่อเวลาบ่าเดี่ยวนี้ ก็บอกว่าไป เมื่อเปิ้นมานิมนต์ก็ไป บ่ได้รับนิมนต์ก็บ่ไป ได้นักก่อหลวงป้อ ถามว่าได้นักนี่คือได้หยัง เปิ้นใส่กัณฑ์เตสน์นักก่อ ก็เลยบอกว่าเรื่องเหล่านั้น มันเป๋นเรื่องตี้เกิดจากศรัทธา จะมากจะน้อย จะมีบ่มี นั้นสุดแล้วแต่ก๋ำลังศรัทธา เพราะทุกวันนี้เอาไปแสดงธรรมะไปตี้ไหนก็ต๋าม ไม่ได้หวังเอาลาภสักการะ บ่หวังเอาสิ่งนั้น บ่หวังเอาสิ่งนี้ หวังอย่างเดียวว่าเผยแผ่ธรรมะ หื้อญาติหื้อโยมฟังแล้ว ได้เข้าใจ๋นำไปปฏิบัติ อู้กั๋นจานี้เรียบร้อย เปิ้นก็ลากลับ ปี้น้องญาติโยม สิ่งเหล่าเนี้ย ก๋านเป๋นนักเผยแผ่ธรรมนั้น ถ้าไปหวังลาภสักการะก็ทำบ่ได้ เวลาไปเตสน์เตสนาธรรม ก็ต้องตั้งอกตั้งใจ๋เตสน์ แนะนำหื้อต้านผู้ฟังได้เข้าใจ๋ ในหัวข้อธรรมต่างๆ สว่างตี้แต๊ต้องมีจิตเป๋นเมตต๋า ปรารถนาดีต่อต้านผู้ฟัง หื้อมันเกิดเป๋นประโยชน์ต่อคนฟัง บ่มีก๋านตี้ว่าจิตจะต้องเศร้าหมอง เพราะอาฆาตพยาบาทมาดร้ายกระทบกระแทก กระเทือนคนนั้นคนนี้ นั่นบ่ใจ้วิสัยของนักเทศน์ เนื้อหาสาระพระธรรมนั้น ฟังได้ง่ายเข้าใจ๋ง่าย ฟังแล้วสามารถนำไปเป๋นประโยชน์ได้ ฉะนั้นญาติโยม ธรรมะของพระพุทธเจ้า ถ้าเฮาฮักษาแต๊ ปฏิบัติแต๊ เกิดประโยชน์ตึงภพนี้ภพหน้า ก๋านแสดงธรรมนั้น นอกจากเอาบ่หันแก่ลาภสักการะ ญาติโยมเฮาก็ได้บุญได้กุศลนัก บางแห่งบางตี้ ศรัทธาจะหันได้ว่า เมื่อโยมมานิมนต์ไปเทศน์ อาตมาก็ดีใจ๋ ได้แสดงธรรมะ ได้ร่วมบุญในงานต่างๆ ต๋ามก๋ำลังตี้มันมี โยมก็มีน้ำจิตน้ำใจ๋ ได้ถวายยังกัณฑ์เทศน์กัณฑ์ธรรม เราก็พอใจ๋ โดยเราจะบ่เสียใจ๋ บ่ดีใจ๋ในสิ่งเหล่านั้น ฉะนั้นก๋านเผยแผ่ธรรมอาตมาภาพ จึงได้มาจะเป๋น 50-60 ปี๋นะ เป๋น 50-60 ปี๋ เมื่อยังมีชีวิตอยู่ สุขภาพไปไหนมาไหนได้ ก็ยังต้องสู้ต่อไป จะเผยแผ่ธรรมต่อไป ญาติโยมนิมนต์ไปเทศน์ตี้ไหนไปตังใด ถ้าบ่โจ๋รบ่ติดขัดอันใดไปทุกตี้ ไปปบปะญาติโยมก็มีความสุข เพราะต่างคนต่างได้ฮู้ได้หันกั๋น มันกระทบตังต๋า เกิดวิญญาณขึ้นมาเป๋นอารมณ์ตี้มีความสุข มีความสุข คนเฮาเนี้ยจะไปอยู่คนเดียวโดดเดี่ยวบ่ได้ มันจั้งเผลอคิด ถ้าคิดไปโดยบ่ยับยั้ง คิดไปหลงไป จะเป๋นอัลไซเมอร์ เดี๋ยวก็จะเป๋นคนเศร้าสร้อย เศร้าโศก เหมือนว่าโลกนี้ว่างเปล่า บ่มีใผ ฉะนั้นทุกสิ่งทุกอย่างไปปบไปปะกั๋นเป๋นสิ่งตี้ดี ต่อญาติต่อโยมต่อตุ๊เจ้า ก๋านแสดงธรรมต่างๆ นั้น ญาติโยมต้านผู้ฟังตังหลาย เฮาแสดงธรรม บ่ไปกระทบใผ คือบ่ไปกระทบคนอื่น ไปเสียดสีคนอื่น บ่ใจ้ว่า โอ้ บ้านนี้บ่ตะแล้ว อ้ายคนนั้นปี้คนนี้ มันว่าเฮาอย่างอั้นอย่างอี้ บอกมอกก็มอก แก้แค้นตางธรรมะ นั้นบ่ถูก ผิดศีลผิดธรรม ผิดในก๋านเผยแผ่ธรรม สิ่งเหล่านี้ก็จึงขอฝากกับญาติกับโยม และเวลาไปเทศน์ คนฟังนั้นจะฮับหรือไม่ฮับ มันเป๋นสิทธิของแต่ละบุคคล จะนำปฏิบัติได้ขนาดไหนก็เป๋นเรื่องของแต่ละคน เพราะได้บอกแล้วว่าธรรมะสามารถรักษาความโจ๋ร เพราะเป๋นธรรมโอสถ กำจัดความทุกข์ยากได้ ทุกข์ใจ๋ทุกข์ก๋ายได้ ถ้าปฏิบัติต๋ามหลักธรรม ซึ่งข้างหน้าวันหน้าจะได้อู้ได้จ๋าหื้อฟัง ฉะนั้นสิ่งเหล่านี้อาตมาภาพจึงขอฝากไว้กับญาติกับโยม อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้า นำไปกึ๊ด นำไปพิจารณาดู เอาละ วันนี้ อันว่าปอสมควรแก่เวลา อายุ วัณโณ สุโข พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ หัวใจ๋